วันนี้นะ จะมาสรุปให้ ใครยังไม่เห็นนะ ใครจะให้อธิบายเพิ่มเติมนะ พิมพ์คำว่าออมสินรัฐบาลนะครับ วันนี้มีออมสินรัฐบาล เดี๋ยวรัฐบาลมีส่วนไหนมั่งนะ จากเลขสูตรและเลขที่ไปขอนะ ขอพร ขอโชคขอลาภกับแม่ฮันนี่ศรีอีสานนะครับ แล้วใครยังไม่เห็น สำหรับคนที่มาใหม่ ก็อาจจะยังไม่เห็น เพราะว่าลงให้เฉพาะส่วนหวยใบฟ้า ถ้ามาจากเพจ อกรพลังเลขนำโชค ก็จะเห็นเฉพาะตรงนั้น อ่ะ เร็วๆ แล้วพี่น้อง เพราะตอนนี้ไลฟ์มาเป็นเวลา 1 ชั่วโมงเศษๆ นิดๆ เดี๋ยวเครื่องมันฮ้อน เดี๋ยวมันมีปัญหา อาจจะใช้มานานแล้วนะ เอาพิมพ์ เห็นไหมเอ่ย เห็นไม่เห็น พิมพ์ขอให้มีคำเดียว พิมพ์คำว่าออมสินกับรัฐบาล แสดงว่ามันร้อนแล้วมันตัดหรือเปล่าเนาะ ขอให้มีแค่คอมเมนต์เดียวขึ้นให้เลยเนาะ มีแต่คำว่าสวัสดีครับ สวัสดีครับอยู่ไหม เดี๋ยวขอเบิ่งในเครื่องนี้กันนะ คือบ่ขึ้นวะ พี่น้อง ซอยสื่อสารกัน ไม่ขึ้นก็แสดงว่าสัญญาณมันหลุด อาจารย์ขอข้ามนะทีนี้ เครื่องที่ไลฟ์ไม่ขึ้น แต่เครื่องนี้ขึ้น โอเคไหม มันสุดท้ายที่คุณจำเนียนนะ โอเค ขึ้นแล้ว มันประมวลผลช้าเรียๆ ประมาณเกือบครึ่งนาที 1 นาที เกือบ 2 นาทีมาถึงนะครับ นะ นึกว่าพูดอยู่คนเดียว นึกว่าสัญญาณมันตัด เพราะว่ามัน 1 ชั่วโมงไป 2-3 นาทีแล้ว อ่ะครับ ฮานอยนะครับ ของวันที่ 1 เอ้ย ไม่ใช่ ออมสินนะ โทษที พูดผิด ของวันที่ 1 กุมภานะครับ วิ่งรูด 5 นะ อาจารย์ฟันไปที่ตัวเดียว 57 75 นะ เจาะไปที่สามหางนะครับ 57 58 59 บนล่างไปกลับ อันนี้คือออมสิน รูดได้เด้อพี่น้อง เพราะออมสินมันบ่อั้น เอาหวยออมสิน ชอบทุกหางนะ อันนี้ก็คือจะไปทำหางเดียวก็คือมักแล้วมันชนกันตัวนี้นะ เพราะฉะนั้นค่าตับนะ ตัวกัน เราทำกันนั่นแหละ ก็คือบวก 1 ลบ 1 เพิ่มในเลข ถึงหลักร้อยหลักสิบ มันก็อยู่ในสามตัว แต่ถ้า 5 เนี่ย นะ อาจจะมาหลักหน่วยหลักสิบเราได้หมด คือมัน ถ้ารูดเนี่ยเนาะ ถ้ามันมาตรงๆ มันก็ตามนี้แหละนะครับ ต่อไปรัฐบาลนะครับ รัฐบาลนะ ใครได้บ้างเนาะงวดที่แล้วนะครับ งวดที่แล้วนะ อาจารย์กลับมาจับชุดใบฟ้าเป็นงวดแรกเนาะ อันนี้งวดที่ 2 แต่ก่อนจะเป็นชุดที่เป็นรูปไฟล์ภาพแบบนี้ แต่อาจารย์ชอบฟันตัวเดียวเด่นตัวเดียวนั่นแหละนะครับ นะ ฟันตัวเดียวนะ งวดไหนเนาะ เดี๋ยวขอดูข้อมูลก่อน ที่อาจารย์ฟัน 9 มันให้ 95 นะ มันออก 95 เนาะ ก็เลยมาย้อนดูสูตรใบฟ้าอาจารย์ช่วงปลายปี อาจารย์ไม่เอา เพราะมันมีตัวเด่นสองตัวเนาะ ก็จะเอายังไง เขาก็อยากฟันขาด เพราะตัวเดียวฟันขาดแล้วเนี่ย คือมันตัดในส่วนตัวที่มันถูกออกนะครับ อาจารย์มาฟันน่าจะเป็นฟัน 9 ในงวดวันที่ 16 ธันวา แม่นบอก มันออก 895 เนาะ ใช่นะ ที่อาจารย์ฟัน 95 95 ฟัน 9 ตัวเดียว ให้ 94 95 96 97 98 นะครับ มันออก 895 แล้วก็ล่าง 52 นะ อาจารย์ซื้อลอตเตอรี่ 53 ไป 30 ใบ มันออก 52 มันเป็นเลขบ้านนำ ก็เลยมา แล้วก็มกรา มกรางวดวันที่ 2 มันออก 006 แล้วก็ 16 แต่อาจารย์มาลง เพราะว่ามันออก อาจารย์ได้ 16 เนาะ เล่น 16 กับ 08 ตอนนั้นก็ยังไม่ได้ใช้ใบฟ้าอยู่นะ ไปซื้อรถมอเตอร์ไซค์นะครับ แล้วก็เลขกุญแจมัน 116 นะ มันออก 16 ล่างนะครับ ใช่ 16 ล่างตรงๆ แล้วก็มาเป็นงวดแรกของวันที่ 17 มกรา คือหวยใบฟ้านะครับ 17 มกรานะครับ อาจารย์ให้ แต่ก่อนให้เป็นตัวฟันเนาะ วันนี้ก็เลยมาตัวแรกก็คือเลยมาทำเป็นสองตัวใบฟ้าแบบนี้นะ คือเลขวิ่งเงินล้านนะครับ ถ้าใบฟ้าจะมีสองตัวบนหรือล่าง มีความเป็นไปได้ มันออก 972 นะครับ ก็คือ 72 อาจารย์ให้แบบนี้ก็ลงในทุกเพจนะครับ ในทุกเพจน่าจะได้ และวันนี้นะครับ เป็นงวดที่ 2 ของชุดใบฟ้า เพราะมาดูย้อนหลังแล้วคำนวณ เอ๊ะ เราทำไมไม่เอามาลงนะ ทำไมเราไปฟัน มันก็เข้ามาตลอด เดินดีนะครับ ก็เลยมาทำเป็นงวดที่ผ่านมา แล้วงวดนี้ก็ฟันแล้วมันได้ตัวเด่นที่ 2 และ 8 นะครับนะ 2 และ 8 นะ ส่วนชุดเต็มเดี๋ยวจะขยายความนิดนึง บางคนอาจสิบ่ฮู้ว่า ตัวที่มันจะออก 72 เมื่อกี้เป็นตัวไหนนะครับ ตัวเต็มของมันนะครับนะ หลัก 2 ก็มี 25 28 29 นะ อาจารย์ชอบทั้งทุกหางนะ หลัก 2 และหลัก 8 นี่ชอบหมดนะครับนะ หลัก 2 เนี่ยชอบทุกหางเลยพี่น้อง อันนี้ก็ซื้อลอตเตอรี่คือกัน บ่ฮู้ว่าสิเป็นลางบ่ ก็บ่แน่ใจ เพราะหลัก 8 นะ ที่มันออก 72 เมื่อกี้มันเป็นหลักเดียวกันกับที่อาจารย์ให้ 7 งวดที่ผ่านมา แต่มันเป็นบน เพราะอาจารย์ซื้อลอตเตอรี่บนน่ะ ซื้อ 72 ไป ลอตเตอรี่ซื้อหลายแฮง แต่มันไม่ได้นะ เพราะมันเป็นบนไหมพี่น้องนะ มันเป็นบนนะครับ เนี่ย วันนั้นก็มักทุกหาง อันนี้คือชุดใบฟ้าเด้อพี่น้อง แต่อาจารย์ชอบทุกหาง ทุกหลักเลยนะครับ แต่ซื้อลอตเตอรี่ในหลัก 2 แต่ว่าหลัก 8 ก็ซื้ออยู่ แต่ว่ามันเป็นบนนะ งวดที่แล้วมันซื้อ 72 ไปตั้งเยอะแยะนี่ เนี่ย มันจะชุด 5 ใบทั้งนั้นเลยนี่ อักลากอยู่นี่ งวดที่แล้วนี่ยังเอาไปตรวจบ่ได้เงิน เพราะมันเป็นบน ทีนี้ 8 มันจะเป็นบนเหมือนเดิม มันก็แปลว่ามันเป็นเลขตัวเดียวกันกับที่เป็น 7 เมื่อกี้ก็เลย ก็ซื้อไว้คือเก่านะครับ ถูกรางวัลที่ 1 นะ อันนี้คือในเลขสูตรเด้อนะ ต่อไปมาพูดถึงเรื่อง สิ่งลี้ลับ เป็นความเชื่อส่วนบุคคลนะครับนะ คือเลขนะ ขอจากศาลแม่ฮันนี่นะ ที่จังหวัดศรีสะเกษ เพราะอาจารย์เคยไปจังหวัดอุบลครั้งแรก ก่อนที่เปิดตัวน้ำปลาร้า ก็ไปขอเพิ่นครั้งแรก ไปเปิดขอ ยังไม่ได้ได้ตัวแทนสักคน ยังไม่รู้จักใครนั่นแหละ ไปขอให้มีลูกค้าเด้อ ครั้งแรกไปขอน้ำปลาร้าก่อน พอขอเพิ่นแล้วได้ลูกค้า ได้ลูกค้าศรีสะเกษกับอุบลนะ เพิ่นเอาผู้ละ 100 โหล แล้วขากลับก็เลยมาถวายน้ำปลาร้าเพิ่นขอเลข แล้วเพิ่นให้สามตัวบนกับสองตัวล่าง ถูกสองงวด ทั้งบนทั้งล่างเลยพี่น้องตอนนั้นนะ มหัศจรรย์แฮง ตรงๆเลย บ่ต้องกลับ เลขสามตัวนะพี่นะ แล้วก็ล่างก็ซื้อทั้งลอตเตอรี่ก็ได้เด้ง ลอตเตอรี่วันนั้นน่ะ น่าจะซื้อไปประมาณ 10 ใบนะครับนะ แล้วก็จากนั้นก็ไปขอเพิ่นอีกนะ ถ้ามีโอกาสมาทางอุบลไปส่ง ก็สิขอเพิ่น เพิ่นให้อีกงวดหนึ่งมันก็เป็นลาง ก็อาจารย์มักลาง เพราะเป็นคนมักซื้อลอตเตอรี่ มันได้สองเด้ง และบ่มีโอกาสไปเนาะ ก็บ่ค่อยได้ไปส่ง เพราะเพิ่นมาฮับแหน่ก็บ่ได้ไป ก็เลยไปเมื่อวันจันทร์ จันทร์ที่หวยลาวออกแหม อาจารย์ก็บ่ได้ไปหาเพิ่นเด้ นับเป็นวันนั้นนะ มาวันที่เท่าไหร่เนาะ วันจันทร์ น่าจะวันที่ยี่เท่าไหร่ที่มันออกหวยลาว 7789 ที่อาจารย์เอาคนรถไป ที่ไปบีบแตรรถใส่จุดขอทางแม่ฮันนี่ไป ก็เลยไปลงรถ มันสิออกหวยลาวนะเนี่ย ออกทั้งสี่ตัว 7789 นะครับ ก็เลยบอกว่าถ้านั่นอีกเด้อ ภายใน 2-3 มื้อให้สั่งอีกนะ ก็สิมาสักการะมาขอโชค อาจารย์กลับมาวันอังคารนะครับ ก็โทรมาบอกขอเพิ่มอีก 150 โหลเป็น 300 นะครับ ก็ไปสะดวกวันนั้นน่าจะเป็นวันพฤหัสนะครับ วันพฤหัสก็เลยไปขอนะครับ ได้นะ ได้ตัวนี้นะพี่น้อง เห็นเอาเบิ่งหูบ่ มักทุกหาง เพราะไอ้เลข 753 นั่นนะครับ มันเป็น 53 มันเป็นทะเบียนบ้านนะครับ ทะเบียนบ้านเนี่ย เพราะว่ารถทุกคันมันออกหมดนะพี่น้อง เหลือแต่เลขบ้านเพราะถ้าได้ออกนะ ตามที่อาจารย์บอกว่าซื้อ 53 ไปเกือบ 30 ใบ มันออก 52 นั่นนะ เพราะรถสองคันมันเอาไปขนงานกฐินนะครับ 7789 นั่นนะ มันออกบนออกล่าง แล้วก็อีกคันหนึ่ง 422 มันออก 22 ที่ผ่านมา ห่างกันแค่งวดหนึ่ง ก็เลยมาซื้อ 53 มันออก 52 แบบที่นี่นะ ฟังก่อน ก่อนที่จะไปขอแม่ ฝันได้ตัวเลขข้างล่างนะ ตัว 61 ก่อนสิจับก็ได้ว่า โอ้ นี่ครับ เป็นไปได้สิซื้อลอตเตอรี่ให้ ขอเป็นตัวที่เฮาฝัน เฮามัก เฮาชอบเลยเด้อแม่ มันจับได้ 61 นั่นแหละนะ ใครดูคลิปของอาจารย์ในเพจนี้ก็จะรู้ว่า อาจารย์พูด ขนหัวลุกนะครับ อาจารย์ซื้อหลายนะครับ อันนี้ตามนี้นะครับ เดี๋ยวให้เบิ่งก่อนเฉพาะก็ได้ 1661 นะ เดี๋ยวอาจารย์ซื้อ หนึ่ง สอง สาม สี่ ตัวเดียวนี่ ห้า หก เจ็ด แปด เดี๋ยวเด้อ ไล่เบิ่งก่อนว่ามีจักชุด เพราะเป็นซื้อหลายเจ้าอยู่ อันนี้เอาเฉพาะเลขแม่ฮันนี่นะ เลขสูตรอาจารย์ก็ซื้ออยู่เหมือนเดิม แต่ว่าเฉพาะตัวนี้เนี่ย มันสิได้จักใบบ่ แต่ว่า 628 29 ซื้อ โอ้ ซื้อหลายตัวนี้ เดี๋ยวสิกลับหน้ากล้องให้เบิ่ง ให้ไล่เอาเด้อพี่น้อง อากลากอยู่นี่ อันนี้กำเดียวนี่ เนี่ย เดี๋ยวสิดูหน้ากล้องให้ดู ว่าให้ไล่เอาว่าเฉพาะตัวนี้อาจารย์ซื้อไปเท่าไหร่ นี่มีแต่ตัวเดียวพี่น้อง เท่าใดบุ ถ้ามีอยู่ไสก็เอาหมดนั่นแหละ คันมันออกตัวนี้มาก็สิได้ไปแก้บนเพิ่นอยู่ ถามว่าไอ้ 53 เพิ่นให้ ก็ซื้อคือกันนะพี่น้อง แต่ว่ามันบ่มักปานใด เพราะมันบ่ได้ฝัน ถามว่าชอบไหม เพราะว่าซื้อทุกงวด เพราะมันเป็นเลขทะเบียนบ้านนะ 53 ก็ มันก็ถือว่าเป็นเรื่องปกติแล้ว เฮาตามมาทุกงวดแล้วเห็นไหม เฮาเจ็บเพราะมันมาโดน ก็ซื้อคือกัน แต่ว่าอันนี้มันตรงกับฝันนะพี่ เนี่ย อันนี้ถ้ามันออกตัวนี้เด้นี่ ตัวเดียวหางเดียวเนี่ยนะ เป็นเงินบ่น้อยเด้อพี่น้องนะ เนี่ย เอาซื้อไปปานนี้ ก็สิให้ข้อคิดนิดนึงว่า โอ้ย เพิ่นกล้าลงทุนหลายปานนั้นหมดบ่น้อย เฮาสิบ่ลองซื้อนำเพิ่นจัก 5 บาท 10 บาทอยู่บ่ สิให้คิดจังซี่นะ เอาลองเอานำกัน หามีบุญร่วมกัน บุญสมพงษ์กัน สิได้ทำบุญนะครับ ผ้าป่านะ สร้างศาลาให้มันแล้วๆ เสร็จนำกันพี่น้องนะครับ ในงานผ้าป่าสามัคคีนะครับ ที่บ้านของอาจารย์นะครับ วัดบ้านหนองหว้านะครับ วัดแก้งหนองหว้าในวันที่ 12 นะครับ 12 เมษายนนะครับ ก็มีหมอลำ เอ้ย มีลำวงย้อนยุคพี่น้องมาสนุกนำกัน มาซอยกันเหมา มาเต้น มาทำบุญนำกันนะครับ เพื่อสิให้ศาลามันแล้วเสร็จๆ นะครับ ประมาณนี้ สวัสดีครับอาจารย์ คุณสำอะไรเนาะ สำรวยหรือเปล่านะ อยู่ประเทศฟินแลนด์ ตอนนี้เป็นเวลา 7 โมง 46 7 โมงเช้านะ หนาวมาก ติดลบ 18 โอ้ ก็ดีใจนำนะ ขอบคุณหลายๆ ที่เข้ามาติดตาม ที่มาทักทายพี่น้องนะ มันดีคือบ่ดีล่ะหนาวพี่น้อง ก็บ่มักหนาวปานใด มันอาบน้ำบ่ได้เนาะ